แล้ว มาเอาแนวมันไปไหว้ มาเอาแนวมันไปหวาน มาเอาแนวสำราญไปไหว้ แล้วเฮ็ดแนวเด้ออ้ายเด้อ มื้อนี้มาแบบผญาโบราณอีสานบ้านเฮา เฮ็ดแลงเฮ็ดงาย เฮ็ดอยู่เฮ็ดกินคือเก่าล่ะยายเอ้ย ชีวิตสาวโสด บ่มีคนเอาก็อยู่นำพ่อนำแม่ไป มื้อนี้ก็ได้นึ่งปลานึ่งผักลวกตำแจ่วคือเก่านั่นล่ะ แนวกินอีสานบ้านเฮานี่ล่ะมันแซ่บ เว้าเข้าป่าเข้าดงไปหลายแล้ว เฮ็ดฮอดไสแล้วบัดนี้ ล้างผักหญ้าข่าอุ่นนั่นล่ะ มื้อนี้ไปตลาดมาก็เลยได้ข่าอ่อนมาสองมัด ผักกระจอนสองมัด เห็ดนางฟ้าถุงหนึ่ง นึ่งปลาโตบักใหญ่ของเฮามื้อนี้ก็ใช้แต่งบแค่ 110 บาท บางอย่างก็มีอยู่สวนเฮาเองบ่ได้ซื้อ ล้างผักหญ้าข่าอุ่นเฮาแล้วก็เปิดไฟเด้อยายเด้อ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า มื้อมานี่ฝนก็ตกคู่มื้อ สิเฮ็ดหยังก็บ่ได้เฮ็ด ตกเล่นตกหัวอยู่นี่ล่ะเบิดมื้อเบิดเว็น สิเฮ็ดหยังก็บ่ได้เฮ็ด ยากแต่นำฝน สิซักเสื้อผ้าก็บ่กล้า เดี๋ยวแดดเดี๋ยวฝนอยู่นี่ล่ะเบิดมื้อ จืดไปหมดคู่หม่องคู่บ่อน เป็นตาหน่ายคัก เว้ามาแล้วก็ได้ ฮอดไสล่ะบัดนี้ แนวกินแนวอยากเฮา เอาปลาลงหม้อแล้วเอาผักหญ้าข่าอุ่นของเฮาใส่ หลังจากนั้นก็ค้างหม้อขึ้นปิดฝาไว้จักคราว ให้ปลาสุกจักหน่อย จั่งมาเปิดฝาหม้อเอาผักกระจอนใส่ ผักอันนี้มันสิเป็นผักสุกง่าย เฮาใส่ทีหลัง สุกแล้วก็มาจัดแต่งแบ่งบาย ให้มันเป็นตากินตาอยาก เฮ็ดให้มันงามๆ คือหน้าตาคนเฮ็ดนี่ล่ะ มากินข้าวนำกันเด้อจ้า พิกัดที่ดำเนินเขตบ้านหนองสำขา หมู่ 6 ติดวัดหนองสำขาดอนแก้ว